ప్రేక్షకులకు నమస్కారం అండి. ఇప్పుడు మనం తెల్ల జిల్లేడు చూస్తున్నారు కదా. ఈ తెల్ల జిల్లేడు చెట్టు గురించి చెప్పుకుంటున్నాం. ఇది పువ్వులండి. ఇది ఓకే. ఇది మొగ్గలు పువ్వులతోటి కలిపి ఉంది. జిల్లేడులో 2-3 రంగులు ఉంటాయండి. అందులో తెల్లది బాగా శ్రేష్టం అన్నమాట. జిల్లేడు చెట్లకి అన్నిటికీ ఒకటే గుణం, కానీ తెల్ల జిల్లేడుకి కొంచెం బలమైన గుణం ఉంటుందండి. మామూలు జిల్లేడు మీద కొంచెం ఎక్కువ గుణం ఉంటుంది, అంతకుమించి ఏమీ లేదు. దీన్ని ఆక్ అంటారు, హిందీలో మదార్ అని కూడా అంటారు. ఓకేనండి. దీని పాలకుండే గుణం సెపరేటు, పువ్వు గుణం సెపరేటు, వేరు గుణం సెపరేట్ అండి, మొగ్గ గుణం సెపరేట్. ముఖ్యంగా ఇది అతి వేడి చేసే మొక్క అండి. వృక్షం కాదు, చెట్టు. ఇది చిన్న మొక్క, పొదలాంటిది. దీని లక్షణం ఏంటంటే చాలా వేడి చేస్తుంది. ఈ వేడి చేసి లక్షణం ఉండడం వల్ల దీని యొక్క పువ్వులు కోసుకుని మీరు ఈ పువ్వుల్ని ఆదివారం కలెక్ట్ చేసుకోండి. ఏదైనా సరే కలెక్ట్ చేసుకుని ఈ పువ్వులు చూసుకోండి ఎంత బరువు ఉన్నాయో. వీటిని శుభ్రంగా నీళ్ళల్లో కడగండి. అర్థమైందండి. నీళ్ళలో ఒకసారి ముంచి కడిగితే లోపల ఏమన్నా పురుగులు ఉన్నా పువ్వు లోపల బయటికి వెళ్ళిపోతాయి. ఆ విధంగా కడిగిన తర్వాత అవి నీళ్ళు ఇదిపేసి చూసుకోండి. లేదంటే కడగటానికి ముందర చూసుకోండి, మీకు కరెక్ట్గా వస్తుంది తూకం. ఆ తూకానికి సరిపడి మిరియాలు, అర్థమైంది కదండి, మిరియాల చూర్ణం తీసుకోండి. ఈ పచ్చి పువ్వులు అది కలిపి బాగా మెత్తగా నూరుకోండి. మాత్ర కట్టడానికి వస్తుంది. చిన్న శలగలంత కానీ ఒక బఠానీ లెక్క కానీ కట్టుకోండి. కట్టుకొని ఉదయం ఒక మాత్ర, సాయంత్రం ఒక మాత్ర ఖాళీ కడుపుతో వేసుకోవాలి తినే ముందర. వేసుకుంటే అనేక రకాలైన దగ్గులు, శ్లేష్మ వ్యాధులు అన్నీ కూడా తగ్గి, మెయిన్ మీ యొక్క శ్లేష్మాన్ని, కాఫ్ అనేది తగ్గించడంలో ఒక అద్భుతమైన మూలిక జిల్లేడు అండి. అందులో ఇది తెల్ల జిల్లేడు కాబట్టి ఇంకా కొంచెం ఎక్కువ శక్తిగా మనకి పనిచేస్తుంది. అర్థమైంది కదండి. అదే ఫార్ములా మీరు ఈ మొగ్గలు ఉన్నాయి కదండి, ఎడవకుండా ఉన్న మొగ్గలు, ఒక్కొక్క మొగ్గలో ఒక్కొక్క లవంగ మొగ్గ, లైట్గా లవంగాన్ని ఏం చేయాలి, శుద్ధి చేసుకోవాలి. ఎలా శుద్ధి చేయాలండి, మూకుట్లో వేసి ఒకసారి వేపించండి. వేపిస్తే లవంగాలు శుద్ధి అయిపోతాయి. అప్పుడు ఒక్కొక్క మొగ్గలోని ఒక్కొక్క లవంగ మొగ్గ గుచ్చండి. గుచ్చి దీన్ని ఒక కుండలో పెట్టి వాసన కట్టి వారం రోజులు వదిలేయండి. వారం రోజుల తర్వాత వాటిని పువ్వుల్ని ఆ మొగ్గతోటి సహా తీసుకుని జాగ్రత్తగా నూరుకుని మాత్ర కట్టుకుంటే ఇది కూడా మీ యొక్క దగ్గుల మీద, శ్లేష్మం మీద, సంవత్సరాల తరబడి ఉన్న దగ్గు కూడా అద్భుతంగా తగ్గించే ఒక గొప్ప ఫార్ములా అండి ఇది. అర్థమైంది కదండి. ఇప్పుడు మీకు 2 ఫార్ములాలు చెప్పాను నేను. ఏది, పువ్వు ఒకటి, మొగ్గ ఒకటి. పువ్వు ఏమని చెప్పానండి, ఈ పువ్వుల్ని తీసుకుని జాగ్రత్తగా తూకం అయిన తర్వాత నీళ్ళల్లో వేసుకుని కడిగితే ఆ లోపల ఏమన్నా పురుగులు కానీ, సాలి పురుగులు చిన్న చిన్నవి ఏమన్నా దూరుంటే ఆ పువ్వు లోపలికి అవన్నీ పోతాయి. కాసేపు నీళ్ళలో ముంచేసి వదిలేస్తే అవన్నీ వెళ్ళిపోయిన తర్వాత అది తీసుకుని మిక్సీలో మెత్తగా కొట్టుకుని, లేకపోతే కలవంలో నూరుకుని, దీనికి తూసుకుని ఉంచుకునే సమానమైన పాళ్ళల్లో మిరియాల చూర్ణం కలుపుకోవాలండి. ఏం కలుపుకోవాలి, మిరియాల చూర్ణం. అంటే ఈ పువ్వులు ఒక 50 గ్రాములు తీసుకున్నారనుకోండి, 50 గ్రాములు మిరియాల చూర్ణం తీసుకోవాలి. 2 కలిపి కూడా మీరు మెత్తగా నూరుకోవచ్చు. ఆ విధంగా వీటిని నూరి శనగ గింజ అంత, లేకపోతే బఠానీ గింజ అంత మీరు మాత్రలు కట్టుకుని ఉదయం సాయంత్రం పరగడుపున వేసుకోవాలండి. వేసుకుని స్వీట్ తినడం అనేది తగ్గించాలి. అలాగే సిట్రస్ ఫ్రూట్లు ఏవైతే శ్లేష్మాన్ని పెంచాయి, నారింజకి సంబంధించినవి అంటే బత్తాయి ఇటువంటివి తిన్నారనుకోండి, శ్లేష్మం ఎక్కువ పెరుగుతుంది. అర్థమైందండి. అలా శ్లేష్మాన్ని పెంచే ఆహారాన్ని తగ్గించి మీరు ఇది తీసుకుంటే మీకు దగ్గులు, శ్లేష్మం, గుండెలకు పట్టేసిన కఫం ఇవన్నీ తగ్గించడానికి చాలా బ్రహ్మాండంగా పనిచేస్తుందండి. ఇది ఉదయం సాయంత్రం 2-3 నెలలు వాడుకోవచ్చు. అదేవిధంగా మొగ్గ, ఈ మొగ్గ ఏదైతే ఉందో ఒక్కొక్క మొగ్గలో ఒక్కొక్క లవంగం పెట్టమని చెప్పాను నేను. మొగ్గలు కోసుకుని అందులో లవంగం పెట్టి అవన్నీ కూడా ఒక పిడతలో వేసుకోండి. కొత్త కుండ పిడతలో వేసుకుని వాటి పైన వాసన కట్టి మూత వేసి అలా వదిలేయండి. సరిగ్గా 7 రోజులు వదలండి. 8వ రోజు తీసుకుని దీన్ని మెత్తగా నూరుకోండి. నూరుకుని నేను ముందర ఫార్ములాలో చెప్పినట్లుగానే శనగంత కానీ, లేకపోతే బఠానీ లేక మాత్ర కట్టుకుని, కొద్ది ఇంచు మీద 2 ఒకే సైజు ఉంటాయి. మీ శరీరం బరువుని బట్టి చిన్నవాళ్ళకైతే 10 సంవత్సరాలు దాటి 15,
7 సంవత్సరాల నుంచి 14 సంవత్సరాల లోపు అయితే ఉదయం సగం, సాయంత్రం సగం వేసుకోండి. 15 సంవత్సరాలు దాటిన వాళ్ళు అయితే ఉదయం ఒకటి, సాయంత్రం ఒక మాత్రం వేసుకోండి. నీళ్ళతో వేసుకున్నా పర్వాలేదు. ఈ గుండెలకు పట్టిన కఫం కానీ, శ్లేష్మం కానీ, ఇబ్బందులన్నీ తగ్గించడానికి ఒక అద్భుతమైన మూలిక జిల్లేడండి.